హాయ్ అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్ మా ఈజీ రెసిపీస్. ఈరోజు వీడియోలో యమ్మీగా సూపర్ టేస్టీగా ఉండే పాతకాలపు వంట చేసి చూపించిపోతున్నానండి. చాలా బాగుంటుంది. అదేంటంటే చల్లపిండి. ఈ చల్లపిండి తింటే కంపల్సరీగా చాలా బాగుంది అని చెప్తారు అందరూ. అంత బాగుంటుంది అనమాట. పాతకాలపు వంట అయినా చాలా ఈజీగా అయిపోతుంది. అలాగే చాలా హెల్దీ రెసిపీ కూడా. కొద్దిగా పుల్లటి పెరుగు కానీ మజ్జిగ కానీ మిగిలినప్పుడు ఇలా ఒకసారి చేసి చూడండి. చాలా రుచిగా ఉంటుంది. పిల్లలు పెద్దవాళ్ళు అందరూ ఇష్టపడతారనమాట. ఈ రెసిపీని స్నాక్స్గా కానీ డిన్నర్గా కానీ చేసేసుకొని తినేసేయచ్చు. 10 నిమిషాల్లో చేసేసుకోవచ్చు అనమాట. మన ఇంట్లో ఈజీగా అవైలబుల్గా ఉండే ఇంగ్రీడియంట్స్తో చేసేసుకోవచ్చు అండి. ఈ రెసిపీని పక్కా కొలతలతో చేసి చూపించిపోతున్నాను. మరి ఈ రెసిపీని ఎలా చేయాలో చూసేద్దామా? ముందు స్టవ్ మీద ఒక వెడల్పాటి బాండి పెట్టుకొని అందులో 6 స్పూన్ల నూనె వేసుకోండి. ఇలా నూనె వేసుకున్న తర్వాత అందులో కొద్దిగా జీలకర్ర, ఆవాలు, మినపప్పు కూడా వేసుకొని కలుపుకోండి. ఇలా కలుపుకున్న తర్వాత కొంచెం వేగిన తర్వాత అందులోకి 1 కప్పు మీడియం సైజు అంటే 3 ఉల్లిపాయల్ని మీడియం సైజువి తీసుకొని కట్ చేసుకొని ఇలాగా పెటల్స్ లాగా కట్ చేసుకున్నవి కూడా 1 కప్పుడు యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకొని కొద్దిగా మీడియం ఫ్లేమ్లో ఉంచుకొని వేయించుకోండి. ఇలా వేయించుకుంటుంటేనే మనకి అవన్నీ చక్కగా పెటల్స్ లాగా ఊడిపోతూ ఉంటాయన్నమాట. అంత చక్కగా ట్రాన్స్లూజెంట్ కలర్లోకి వస్తాయి. ఇప్పుడు అందులోకి కొద్దిగా కరివేపాకు, అలాగే 8 నుంచి 10 పచ్చిమిరపకాయని ఈ సైజులో కట్ చేసుకున్న కూడా యాడ్ చేసుకోండి. ఇవైతే అంత ఘాటు లేవండి, అందుకని అంత కారం లేవని చెప్పి నేను కొద్దిగా ఎక్కువ వేసుకున్నాను. మధ్యలో ఇలా పచ్చిమిరపకాయలు నోటికి తగులుతూ ఉంటే చాలా రుచిగా ఉంటాయి అన్నమాట. ఇప్పుడు ఒక వెడల్పాటి గిన్నె తీసుకొని లేదా లోతైన గిన్నె తీసుకొని 1 కప్పు నిండా పెరుగు, కొద్దిగా పులిసిన పెరుగు అండి, మరీ పులిస్తే బాగోదు. కొద్దిగా పులిసిన పెరుగు కూడా వేసుకొని అందులోనే 1 కప్పు బాగా ప్రెస్ చేసుకున్న బియ్యపిండి అండి. బాగా ప్రెస్ చేసుకోవాలి, కొలత అనమాట. ఇలా ప్రెస్ చేసుకున్న బియ్యపిండిని కూడా యాడ్ చేసుకొని ఇప్పుడు అందులోకి 1 కప్పు అంటే సుమారుగా 1 గ్లాసు నీళ్లు కూడా యాడ్ చేసుకొని ఇప్పుడు 2వ గ్లాసు నీళ్ళలో కూడా 1/2 గ్లాస్ యాడ్ చేసుకున్నానండి. బియ్యపిండి పీల్చిన దాన్ని బట్టి యాడ్ చేసుకోవచ్చు. పెరుగు కూడా వేసుకున్నాం కదా, ఆల్మోస్ట్ హాఫే పట్టిందండి. ఇంకా మిగతా 1/2 కూడా నేను పక్కన పెట్టాను. చూడండి, ఇక్కడ ఇలా 1/2 కూడా పక్కన పెట్టిన తర్వాత కొద్దిగా చిక్కపడిపోయిందండి, ఇంకా వాటర్ పడితే ఇప్పుడు అదే కప్లోకి మిగతా వాటర్ కూడా యాడ్ చేసేసుకొని మిక్స్ చేసుకున్నా. అంటే ఇప్పుడు 1 కప్పు పెరుగుకి 1 కప్పు ప్రెస్ చేసుకున్న బియ్యపిండి, అలానే ప్రెస్ చేసుకున్న బియ్యపిండి వేసుకొని 1 కప్పు అంటే సుమారుగా 1 గ్లాస్ యాడ్ చేసుకొని వాటర్ని నెక్స్ట్ ఇంకొక కప్పు అంటే ఇంకొక గ్లాస్ వాటర్ కూడా యాడ్ చేసుకొని రుచికి తగినంత ఉప్పు కూడా యాడ్ చేసుకున్నామండి. కొంచెం పెరుగు పుల్లగా ఉంటుంది కాబట్టి ఉప్పు ఎక్కువ పట్టదు. సో ఉప్పు ఎక్కువ పట్టదు కాబట్టి మీరు చూసుకొని యాడ్ చేసుకోండి. ఇక్కడైతే 1.5 టేబుల్ స్పూన్ ఉప్పు పట్టిందండి. యాడ్ చేసుకొని ఇలాగ లమ్స్ లేకుండా బాగా మిక్స్ చేసుకోండి. చూసారా కన్సిస్టెన్సీ ఎంత బాగా సెట్ అయిందో? ఇలా పోరింగ్ కన్సిస్టెన్సీ అంటే దోశ బ్యాటర్ కన్సిస్టెన్సీలోకి రావాలన్నమాట. ఇప్పుడు బాండీలోవి అన్నీ చక్కగా ట్రాన్స్లూజెంట్ కలర్ నుంచి కొంచెం క్రిస్పీగా అయ్యాయండి. ఇప్పుడు అందులోకి కలుపుకున్న బ్యాటర్ అంతా యాడ్ చేసుకోండి. ఇలాగా అట్లకడ తీసుకుంటే మనకి బాండీలో ఈ చల్లపిండి చేసుకునేటప్పుడు కలుపుకోవడానికి చాలా ఈజీగా ఉంటుందండి. ఇలా వేసుకొని మీడియం ఫ్లేమ్ మీదకి స్టవ్ ఫ్లేమ్ అడ్జస్ట్ చేసుకొని ఇప్పుడు కొద్దిగా మిక్స్ చేసుకుంటూ ఉండండి. ఇలా మిక్స్ చేసుకుంటూ ఉంటేనే ఈ జారుతనం అంతా కొద్దిగా గట్టిపడిపోతుందండి. చూడండి, ఇలా కలపెడుతూ ఉంటేనే ఇలా జారుగా ఉండేది అంతా దగ్గర పడిపోతూ కొద్దిగా చిక్కపడుతూ ఉంటుందన్నమాట. చూడండి, ఈ జారుగా ఉంది కదా. ఇంకొక నిమిషానికైతే ఇలా చూడండి దగ్గరగా పిండి అంతా వచ్చేస్తూ ఉంటుందన్నమాట. తొందరగా కుక్ అయిపోతుంది. ఇప్పుడు మీడియం ఫ్లేమ్ నుంచి లో ఫ్లేమ్లో ఉంచుకొని చిన్నగా కలిపెడుతూ ఉండండి. ఇలాగా మజ్జిగ బియ్యపిండి ఉన్నాయి కాబట్టి మజ్జిగలో వెన్న కూడా ఉంటుంది కాబట్టి ఎక్కువ ఆయిల్ పట్టదనమాట. అందుకని కొద్దిగా ఆయిల్ యాడ్ చేసుకున్నాను. కావాలంటే మీరు ఇంకొంచెం ఆయిల్ యాడ్ చేసుకోవచ్చు. చూడండి, ఇలా కలపెడుతూ ఉంటే కొద్దిగా చిక్కపడిపోయింది. నెక్స్ట్ 2 మినిట్స్కి ఇక్కడ లైట్గా క్రిస్పీగా అంటుతూ ఉంటుందన్నమాట. అంటే ఈ బియ్యపిండి అంతా బాగా మగ్గిపోయిందనమాట. ఇంకొక 30 సెకండ్స్ లో ఫ్లేమ్ లేదా ఉంచుకొని కలపెడుతూ ఉండండి. కలపెడుతూ ఉంటేనే మీకు గరిట స్టిక్కీగా ఇలా కలపెడుతూ ఉంటే బియ్యపిండి అంతా చక్కగా కుక్ అయిందని అర్థం అనమాట. ఇప్పుడు లాస్ట్కి 1 స్పూను ఆయిల్ యాడ్ చేసుకొని బాగా మిక్స్ చేయండి. ఇలా లాస్ట్కి 1 స్పూన్ ఆయిల్ ఎందుకు యాడ్ చేస్తామంటే ఈ బాండీకి అంటుకున్నదంతా చాలా తొందరగా ఈజీగా వచ్చేస్తుంది అనమాట. అలాగే కోట్ కూడా బాగా అవుతుందన్నమాట. అందుకని లాస్ట్కి ఒక 1 స్పూన్ ఆయిల్ యాడ్ చేసుకొని కలపెట్టుకొని తీసుకుంటే చాలా టేస్టీగా ఉంటుంది. అయిపోయిందండి చల్లపిండి, చాలా చక్కగా
తొందరగా కుక్ అయిపోయింది. వితిన్ 3.5 minutesలో కుక్ అయిపోయిందండి. చాలా ఈజీగా ఉంటుందన్నమాట. ఆయిల్ యాడ్ చేసుకొని లాస్ట్లో 1 స్పూన్ ఆయిల్ యాడ్ చేసుకొని ఇలా కలపెట్టుకొని తీసుకుంటే చాలా క్రిస్పీగా వస్తుందండి. కింద కూడా మాడు అంటారనమాట, అది మాడినట్టుగా కాదు కానీ చాలా టేస్టీగా ఉంటుంది. అది కూడా ఎంజాయ్ చేస్తూ తినేయచ్చు అనమాట. దీంట్లో ఈ మజ్జిగలో గుడ్ బ్యాక్టీరియా ఉంటుంది కాబట్టి చాలా మంచిదండి హెల్త్కి. మీరు కూడా ఇంట్లో ఈ రెసిపీని ట్రై చేసి ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. అలాగే మై ఈజీ రెసిపీస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. మీ ఫ్రెండ్స్తో రిలేటివ్స్తో కూడా తప్పకుండా షేర్ చేయండి. థ్యాంక్ యూ.